వారం దినాల సంది వానలు కొడుతుంటే చుట్టుముట్టు ఎటు చూసినా చెట్లన్నీ కడిగేసినట్టు ఎంత పచ్చగా కనిపిస్తున్నాయో కదా. ఇక ప్రకృతి ప్రేమికులైతే రయ్య రయ్య జలపాతాల తోవలు దొక్కుతుండ్రు. జోరు వానలా హోర్ సప్పుడు వేసుకుంటా కొండల మీదకేంచి నాట్యం ఆడుకుంటా దుంకుతున్న నీళ్ళని చూసుడంటే ఎవరికి ఇష్టం ఉండదు చెప్పుండ్రి. నేను ఇప్పుడు చూపే వాటర్ ఫాల్ని చూస్తే స్వర్గమే నేలకు దిగొచ్చిందా అన్నట్టుంది. వా వా చూసేతందుకు రెండు కళ్ళు చాలతలేవు కదా. ఇదేదో అమెరికాలో ఉన్న నయాగర జలపాతం. ఇట్లా యూట్యూబ్ లో వీడియో చూసి తరించడే తప్ప మనమాడికి పోయే భాగ్యం లేదని బాధపడకుండ్రి. ఇది అమెరికాలో ఉన్న నయాగర కాదు, మన దేశంలోదే కర్ణాటకలో ఉన్న జోగ్ వాటర్ ఫాల్. డ్రోన్ తో తీసిన వీడియో చూస్తున్న వాళ్ళు ఎవరికైనా అబ్బబ్బా ఎప్పుడెప్పుడు అడుకోయి ఎంజాయ్ చేద్దామా అన్నట్టు లేదు. ఆహా, ఆ నీళ్లు కొండ మీకెళ్ళి దుంకుతుంటే ఆ సప్పుడుకు జుమ్మంది నాదమని సంగీతం వినిపించినట్టున్నది కదా. ఇసొంటి జాగలకు పోయి తరించవలసిందే గాని వీడియోలో చూసి కాదనిపిస్తుంటాయి చాలా మందికి. అయితే అంత దూరం పోనోళ్ళుంటే మన తెలంగాణ ఆంధ్రలో కూడా మస్తు వాటర్ ఫాల్స్ ఉన్నాయి. బోగాత, కుంటల, పొచ్చర జలపాతాలకు పోయి కూడా ఎంజాయ్ చేసి రావచ్చు. ఈ ముసురు వానలకు 3 రోజులు బంద్ పెట్టుండ్రు గానీ వానలు తక్కువైతే మళ్ళా తెరుస్తుండొచ్చు. మరి ఇంకేంది, పోయో లుక్కేసి రాన్రి. దోస్తులతో పోతే ఇంకింత చిల్లవచ్చు.